އައްސަލާމު ޢަލައިކުމް. މިލަ އުތުރު ފުޓްސަލް މުބާރާތް އަދި ށަވިޔަނި އަތޮޅުގެ ފުޓްސަލް މުބާރާތް ނިމުމާ އެކީގަ އެ މުބާރާތުގެ މުހިންމު އުސްތަރިތަކުގެ ވާހަކަ ހިއްސާކޮށްލަން މި ބައްދަލުކުރީ. އެހެންނަމަވެސް ށަވިޔަނި އަތޮޅަކުން ނޫން، ކަނޑިތީމަކުން ނޫން. މުބާރާތް ފެށިއިރުގަ ކަންދިމާކުރި ގޮތުން ކަނޑިތީމުގަ ހުރުމުގެ ފުރުސަތު އަދި މުބާރާތް ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނު. އެހެންނަމަވެސް ފައިނަލް މެޗާ ޖެހުނުއިރުގަ އަޅުގަނޑަށް މުޅިން އެހެން ސަރަހައްދެއްގަ މި ހުރެވުނީ. އެހެންނަމަވެސް އެ މުބާރާތުގެ މެޗްތައް ވަރަށް ރަނގަޅަށް ފޮލޯ ކުރަމުން ބަލަމުން ދިޔައީ. މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ ކަނޑިތީމުގަ ކުޅެ ކަނޑިތީމު. މި ކަނޑިތީމު މުބާރާތުގެ ތަށި ދިފާއުކުރުން. ފާހަގަކުރަންޖެހެނީ ކަނޑިތީމު މުބާރާތުގެ ތަށި މި ދިފާއުކުރީ އަމިއްލަ ފަސްގަނޑުގަ ކުޅެ އަދި މެޗަކުން ބަލިނުވެ، ފައިނަލްގަ މިލަންދުއާ ވާދަކޮށް 7-2ކުން މެޗް ކާމިޔާބުކޮށް ކަނޑިތީމު، މުޅި ކަނޑިތީމަށް އަނެއްކާވެސް ކުޅިވަރުގެ އީދެއް ގެނެސް ވަނީ. މުބާރާތަށް ވަރަށް ރަނގަޅަށް ތައްޔާރުވި ޓީމެއް، މުބާރާތް ބޭއްވުމަށްޓަކާވެސް ވަރަށް ރަނގަޅަށް ތައްޔާރުވި ޓީމެއް. މުބާރާތުގަ ފެނުނު އެންމެ ޝައުގުވެރި ނުވަތަ އެންމެ ގިނަ ބައެއްގެ ސަމާލުކަން ހުއްޓިގެން ދިޔަ އެއް މެޗަކީ ވެސް ފައިނަލް މެޗުގެ ކުރިން ކަނޑިތީމުގެ މެޗެއް. ކަނޑިތީމާ ޖެހިގެން އޮތް ގޮއިދޫގެ މެޗު ހުރިހާ ގޮތަކުން ވެސް ވަރަށް ގިނަ ބައެއްގެ ސަމާލުކަން ހުއްޓުނު. ފާޑުކިޔުންތަކެއް ވެސް އަމާޒުވި އަދި ފޯރި ވެސް ގަދަވި، ސަޕޯޓަރުންގެ މެދުގަ ވެސް ބަހުގެ ހަމަލާތަކެއް ބަދަލު ކުރެވުނު މެޗެއް މި. އެހެންނަމަވެސް އެ މެޗު މާޒީއަށް ދޫކޮށްލާފަ ތައްޓާއެކީގަ ކަނޑިތީމު މިއޮތީ އަނެއްކާވެސް ހަމަ ކުޅިވަރުގެ އީދެއްގަ. 7-2ކުން މެޗް ކާމިޔާބު ކުރިއިރުގަ ފާހަގަކުރަން ޖެހެނީ މެޗުގަ، ފައިނަލް މެޗުގަ ހެޓްރިކެއް ފެނިގެން ދިޔަ. ފައިނަލް މެޗުގަ ހެޓްރިކް ހެދި ކުޅުންތެރިޔަކީ ކަނޑިތީމުގެ ޖޯޒީ ނަމްބަރު 9 ރައުލް. އެ މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ރައުލް. އޭގެ އިތުރުން ކަނޑިތީމުގެ ލަނޑުތައް ޖަހައިދިނީ ނިކީ، ތައު އަދި ކިޓޭ. އޭގެ އިތުރުން މިލަންދޫގެ ދެ ގޯލު ކާމިޔާބު ކޮށްދިނީ ޝަނީ އަދި ނިޒާހު. މުބާރާތުގެ ށަވިޔަނި އަތޮޅު މުބާރާތުގެ ވަނަތަކަށް ބަލާއިރުގަ ފާހަގަކުރަން ޖެހެނީ މުބާރާތުގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރޭގަ މި ހިމެނުނީ ކަނޑިތީމުގެ މުހައްމަދު ނާފިޒް، މިލަންދޫގެ އިބްރާހިމް ސައީދު އަދި ބިލެއްފަހީގެ އިބްރާހިމް އައިމަން، މަރޮށީގެ އަބްދުﷲ ނާސިފް، މީގެ އިތުރުން ކަނޑިތީމުގެ ރައުލް ނިޔާޒް. މުބާރާތުގެ އެންމެ މޮޅު ކީޕަރަކީ މަރޮށި ކީޕަރު އަބްދުﷲ ސައީދު އަދި މުބާރާތުގެ އެންމެ މޮޅު ކޯޗަކީ ތަށި ހޯދާދިން ކޯޗު ފައުޒާން. ފެއާ ޕްލޭ ޓީމަކީ ބިލެއްފަހި. އެންމެ ގިނަ ލަނޑު ޖެހި ކުޅުންތެރިޔަކީ މިލަންދޫގެ އަހުމަދު ޝަނީ އަދި ކިންގް އޮފް ދަ ޓޯނަމެންޓް ވެސް މިގެންދިޔައީ ޝަނީ. މީގެ އިތުރުން މުބާރާތުގަ ހޮވި ވަރަށް ހާއްސަ ވަނައެއް އެންމެ ރަނގަޅު ސަޕޯޓަރުންގެ ޓީމު، ބެސްޓް ސަޕޯޓިން ޓީމަކަށް މި ހޮވުނީ ށަވިޔަނި އަތޮޅުގެ ފޭދޫ ޓީމް. އަދި މުބާރާތުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔަކީ ރުބަން ހުސެއިން ހަބީބް ފާހަގަކޮށްލަން. މި މުބާރާތަކީ ށަވިޔަނި އަތޮޅުގަ ނުވަތަ މި ބޮޑު ތިލަދުންމަތީގައި ވެސް ކުރިއަށް ގެންދެވޭ އެންމެ ވަރުގަދަ، އެންމެ ފޯރިގަދަ މުބާރާތް. އަތޮޅުގެ 14 ރަށުގެ ތެރެއިން 13 ރަށުން މުބާރާތުގަ ވާދަކުރިކަން ފާހަގަކޮށްލަން. މި ރަށުގެ ނަލަކަން މިކަން.